మనిషి అవసరాలు ఎన్నో గొప్ప ఆవిష్కరణలకు దారితీస్తున్నాయి. మానవుడు భూమి నుంచి చంద్రునికి చేరుకుంటున్నారు. సముద్ర లోతును కొడుస్తున్నాడు. ఇప్పుడు అలాంటి ఒక ఆవిష్కరణ నెట్టింట్లో చర్చకు వచ్చింది. ఇది అందరినీ ఆశ్చర్యపరిచింది. ఎందుకంటే ఐపాడ్ ఆవిష్కర్త టోనీ ఫాడెల్ ఇప్పుడు ఆవు బర్డ్స్ అంటే ఆవు తెనుపుల నుంచి వజ్రాలను సిద్ధం చేస్తున్నారు. ఇంగ్లీష్ వెబ్సైట్ మెట్రో ప్రకారం టోనీ ఫాడెల్ అనే సైంటిస్ట్ ఆవు బర్డ్స్ వదిలే గ్యాస్ నుంచి విడుదలయ్యే మీథేన్ వాయువుని వజ్రాలుగా మారుస్తున్నాడు. బ్రాటిస్లావాలో జరిగిన స్టార్మస్ ఫెస్టివల్ సందర్భంగా అతను తన కొత్త ప్రయోగం గురించి సమాచారాన్ని ప్రపంచం ముందుకు వెల్లడించినప్పుడు చాలా మంది ఆశ్చర్యపోయారు. సంవత్సరాలుగా ఈ రోజు ప్రపంచం ఉపయోగిస్తున్న బిలియన్లు మరియు ట్రిలియన్లు ఉత్పత్తులను తయారు చేస్తూనే ఉన్నారు. ఇప్పుడు నా ఉత్పత్తి భూమిని రక్షించడం కోసమని ఆయన స్పష్టం చేశారు.